กระรอกน้อยตัวนี้งามขนาดพี่น้อง แต่ว่าเพิ่นบ่คันกล้าเข้ามาใกล้ เดี๋ยวผมสิเอาเม็ดถั่วให้เบิ่ง สิมาบ่ อันนี้ เออ มาอยู่พี่น้อง อันนี้ สีงามอยู่พี่น้อง สีหางมันกำลังเริ่มเปลี่ยนเลย เออ เป็นกระรอกยังน้อยๆ ยังหนุ่มๆ อยู่เด้ เป็นตาเชื่องอยู่เด้พี่น้อง แต่เกิดได้มาเล่นนำเรื่อยๆ มาเล่นมาคลุกคลีนำเรื่อยๆ แสดงว่าใจกล้าอยู่นี่ อันนี้ ผมสิล่อมันเข้ามา ล่อเข้ามาจับเอาภาพใกล้ๆ มันดูพี่น้อง ถ้าเกิดแก่กว่านี้สิอ้วนขนาดเด้พี่น้อง สิใหญ่ สิรุ่นๆ ตุ้ยนุ้ยพู้นแหล้วนี่ อันนี้ขนาดยังน้อยๆ อยู่นี่ ยังเป็นกระรอกหนุ่มๆ อยู่พี่น้อง ถือว่าค่อนข้างงามเลยพี่น้อง แผลแป้วบ่มีเลยนี่ อีกอย่างหนึ่งกล้านั่งกินนำหม่องกลางแจ้งนะพี่น้อง บ่หลบเงา เออ ไปเลย เจอกันใหม่คลิปวิดีโอหน้าครับ บ๊ายบาย